진짜 눈치를 보는구나. 그래갖고 내가 달래고 얼른 가려고 좋은 말아. 너 우리 누나하고 가면 나가? 오케이. 누나가? 너 우리 누나는 모든 doktor이 아닌데 너 가서 안 돼? 예스. 저는 해주고 빨래 좀 하고 주방 정리하고 그런 그리고 이제 우리 생수 우리 누나가 저기서 들어간 게 정리가 이제 이게 막아줘야 되는데 관리가 물 막히는 늙으니까 मेरा बाबू तो नुकारवा इतु है कर ले मेरा बाबू के तो तक नहीं है